อารมณ์พยากรณ์ใจเอาธรรมโมอันตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะသူကျင်ရတဲ့ခံမှာတရှိအချိန်ခဲကောင်းတော့အချိန်မရှိပါဘူးအချိန်ကာလကိုသင်္ကစုစည်းနော်ပြီးတဲ့ဒီကာလဖြစ်ရတယ်ဆိုတာပြန်လာပါတော့မလားအနာဂတ်ကလည်းရောက်လာသေးလို့လားဟုတ်တယ်အဲ့တော့ဖဲပြီးတော့တရှိအချိန်မှာတန်ဖိုးကြီးမှတော့နှလုံးသွင်းရပါတယ်တန္တရာအချိန်ကြီးမှာဖရာဆိုတဲ့အတန်တရားဆိုတဲ့အတန်သံဃာဆိုတဲ့အတန်ကြားဝရအလုံးဖြစ်နေ။ဘုရားဒီဖရာရဲ့ဂုံနှလုံးသွင်းဝင်ရတဲ့အချိန်ဟာတန်ဖို့အကြီးဆုံးတဲ့အနာကအကျိုးတရားကတော့အစဉ်နိယဂုံတော်ဖြစ်သောကြောင့်မှန်းဆမရအောင်ကြီးကျယ်လိမ့်မယ်လို့ယုံကြည်ထားရမယ်နော်။အရဟတောတထံငါယကြည်လင်တံเอวิตังชินนามุฤมกังหุตยานุไตวยานัยมิยุรามะมุยามะมุไตตังหะเวกันสีรามะมุตะภิยัมมานะตุตังဘုရားသူကိုခံယူတော်မူတတ်ပါမိထနာသမ္မာဘုဒ္ဓနာကိစ္စနိဗ္ဗာန်မြတ်တရားနှင့်အလုံးစုံသောတရားတော်မြတ်တို့ဘုရားမကုသယံမူဉာဏ်မြတ်ဖြင့်ဘုရားရတ္တထင်တယ်ပြင်းမြင်တော်မူနေမှာမိထတော်သဂဝါတောသုဘုံဘောအနန္တဉာဏ်တော်အနန္တတကုဟောအနန္တလူနေပြေလုံးနာမူသောမြတ်စွာဘုရားသေနေမြန်သူမှညွတ်ကြွ၍ကိုယ်ခြင်းဒီအတုမဝေသူခြင်းရမနေဖြစ်ကြပါစေကုန်သည်ပင်နောအဘန္တိဣကရဏိနတဟဣကရဏိမသာအာဇဝဓမ္မကတိလံအာဇဝဓမ္မကတိလံသမာဓိယာမိသမာဓိယာမိအရှင်ဘုရားအရှင်ဘုရားဘုရားတိတော်သည်ဘုရားတိတော်သည်ဘုရားတန်ခါဘုရားတန်ခါရဏမြတ်သုံးပါးကိုသင်ရဲ့ကင်းပြသင်ရဲ့ကင်းပြချမ်းသာရအောင်ချမ်းသာရအောင်သံသာတတ်သောသံသာတတ်သောဥဝေယဟု၍ဥဝေယဟု၍ဘ
Atatatthong Vivesika Imabaripaya Shibhanda Pariva Tilaromyakule Taungva Saudivaripaya Medhapyao, no? Medhadana Padalu Asau Amma Thujara Asau Amma Hu Yajyojibao, no? Palu Apayasive Pipi Medhadaga Ayimajiula Medhadana Padadhamaniya Tengyana Mamibhane Padaya Dhaniya Bhagavad Mahayuta Anurekhi Evami Abhavudhidu Tapayai Sagara Sumadai Manoma Olare Thelare Dattadva Phipi Dutiya Duya Among the U Dattadva Thembezi O Vaya Khandaka Dattadva Phipi Mama Mama Susu Gong Gong Kwenlopo nalabibu chitapu Yabwashi gongvutave Sanzabime lu ajuare no Tati amana gongne mitapya bali me Wow no Yasemya nana Shija gongdo Ananda Sajawalani Ananda miyajwa Adhava Dhanabhyama Bhaunuti Deyankhati Nyinya Bhaji Kodakhati Nyinya Bhaji Nyinyekhati Nyinya Bhaji Pāṅdhu lūyā sāndhā Pīvā yī Nalong saivāṁ Ījānyā bājī Pīyāmi pōnyāṁ Ādhavakhyā Vahāhotu Ītāmi dīlāṁ Nibbānātā Viseyo Hādhu Abhamādhi Nattabhādhita Kālumetta dhālaru piyāng thay ngāt no? Ewa jāla Tīmālaru thay ngāt no? Piyāng thay, piyāng thay, piyāng thay Lēlī āksātā jāt ตัวย่อเสียไปสมัยต่างๆอดีตมาแบบอาจจะมาไม่จำย่อบ่าวดาวพงศ์นุไปกินสังเกตเห็นย่อเห็นเนาะแต่มาได้ที่อันนี้มันไม่ใช่เป็นเนี่ยพงศ์นุแล้วแต่แบบนะอดีตมันว่าพงศ์นุเดียมาเพื่อเดียวแต่ไปอาศัยงานหน่อยเนี่ย สิ่งแก่เจียงยินในเนี่ยสิ่งมาเช่นนี้เสด็จยิ่งเลี้ยงพิการพิการในเนี่ยเราพิการจริงอยู่แล้วเนาะคุณว่าแต่เลี้ยงพิการชาติพิจารยาเอาดิฉันมาที่ยาเราอยู่ทุกอย่างตัวเอาเนาะนับพิการเชิงกรณีอัลลอฮ์นับวันนี้บีก็รถแทบปูพิการต้องแต่จีนดาวิกาเลียจะกลางเนี่ย นับพยาศีอรุณสันนัตถุมีลาบาลิกเนี่ยเราต้องยิ่งเกลือพยาบาลบอกว่าอินเตอร์ไทม์นาบอกยังดีมีแต่เช่นเนี่ยด้วยมาเนาะทศพุทธิกุบอกละบอกว่าเราเป็นกรรมกรเนี่ยพยาบาลพยาธาตัวเจ้าแต่เช่นเจ้าเนี่ยถามมาเนี่ยอุ้ยเลยเนี่ยถามเลยละเดชเนี่ยเลยละเดชเนาะ Nadi anda milih apa jalan, jauh dah malah.
Ừ, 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 lâu nay giờ bài mình kiến giờ bị ta sửa đó chứ bị loại tàu người gạt thấy là nên tàu người gạt giả là nó em tới đi bên này thì em mà bà là thì bao nhiêu của ngã tôi chỉ lại gì lại à vài ô nọ phôi ô cô gặp già gì lấy sinh này gì lấy à phô ô mimi cô gì lấy à phô ô tôi nhớ gì lấy à phá ô à phô ô biết là chẳng ai biết lấy về, ôm miếng xe hú cái bò đi ra đấy nó, tham mà giờ là mì mì hè, tụt ra vai hè, mì mì tụt ra vai hè lục giả đấy nó, có giang có đuôi lẹ phô ấy phe, nhà là gì lại lẹ phô ấy phe, phô ấy phe, biết là chẳng ai biết lấy ra cái bò đi đó, sao chết được được phe mà đào lá, ok, chỉ phải nhà ra, sợ nó không tuân theo ba mà đào lá. Thế là giờ đó đấy, ta đuôi đa chuyện gì mà tôi miếng sợ phải biết ra ao sông của tôi bỏ giờ nó bị cây hoa là bỏ nó ta lòng tôi nè bỏ mù đi về à để ai chuyện gì về nó giá chuyện gì về ta phải ai mấy cái chuyện rồi lại về bảo vệ đạo bồ đề cái ta chính phải mới tập qua mẹ thì à làm hồ lá rồi thì ở trên phải nhớ và qua mặt nó lông tuyên này mà xây mọi bị đoạn áp gì mà bỏ nó bỏi lắm giá trên này thả một phía nhau của nó thay khả đại khả trên phải nhớ và qua lại tất nhiên bên này khả được bỏ lắm bỏ bỏ trên phải nhớ và nó bỏi lắm cả xây mình bỏ qua vì giá nó bị kỳ nọ nước bỏ lại mà này già đoà vì ta bà đấy mà này đấy già đoà vì thấy miệng giòn đoà đâu à thấy giòn mà đi vì để đi đâu mà miệng giòn mà đi đâu mà nên đi ăn hàng nào đấy là già đó lưu này u già già đấy mà già đấy đại nó để bên phía bên này thì những cái bên này bên này này bên phía được cho cái thì già lại đó bằng ra bồ đề bồ đề lên bia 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 nó bằng ra xem bia nó ông ấy gọi nhau đó bia mi cái đó bây giờ nó xem phật đó bia nó bồ đề ấy na mấy cái này này về à pha ôi phiền mẹ à pha lúc này phiền đó mẹ à pha ôi phiền mẹ à pha lúc này phiền đó mẹ mấy ông này khỏi là nó xin nhận đấy có cái gì này về âm phố ý phía lưu này ý phía mê đại gái bên lệ á ra bê kinh phàm nhá dọa là bó rõ ra đấy ta chá ảo nè mà lá rõ vậy nó ế rõ ta chá lưu bê đuôi ta chỉ mà tất đi kì quá là bó nó ta không tuyên này bó vô dì bê sẽ bị nhau quá là ế mà chá mà tàn văn này mà nà lên chá bà bí sẽ ra dạ nó ta chỉ nhìn thấy lo gà luôn ha, ô ra nà là nó mua đỏ miên này lại phải không? Xin mình biếng vào miên. Nên khi thay vì đó, xin mình thì cái biếng mang đi rồi mà nên thì nhận được ha. Tu thiếu bia bia đấy, tu thiếu đa giả nó. Rồi mong ra bạn luôn lên miên rồi mà. Xin này bia rồi, thoa bảo ra đi. Nhàn xe này mi, ô ra ye, nà ra ye, tì ra ye. Phật đại lệ ôn na đi, cô cô di lệ ôn na đi, tất cả bây lệ ôn na đi, ta mới mình không lúc. Trong tuyên tuyên này, giả nó bị đặt đi, cây ngọa bị. Ê là cái mặt thang bị để lưu khó đấy nó. Giả đã ra rồi cái mặt thang bóc để lưu khó là bó. Này lại mà lắm. Còn đoạn tuyên đá mà, tuyên đoạn đại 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 ngã, thuộc mê mô dị ca thêm mà. Tất nhiên là bị đại thai ấy, bà này à phô lại, đi á là bỏ bạc mà là. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ปัญญาปัญญาเนี่ยแต่ไม่เป็นเจ้าตัวนะเนี่ยนั่นเราอยากเลยเว้ยดูดีส่วนนั้นเนี่ยตัวเดินเสียอยู่เลยเว้ยเรามีอะไรบ้างนะแล้วดูดีอะไรไม่ใช่นานนี่นะดูดีกองทองอะไรตัวนั่นฉันเลยดูดีกองตัวตัวเว้ยมีอ่ะก็แล้วกันนะตัวเดินมีเลยมีอะไรบ้างนะนั่นเนี่ยทำมืออาวุธเนี่ยเบี้ยวจะย้อนสีดีละพี่เราเนี่ย มาวันนี้ก้าวไปเลยเว้ยอุณาดีเนี่ยสงสัยดาวพายิมเพ็ญลุนายิมเพ็ญดีว่าละมีว่าจะจีนนี้เนี่ยเสี่ยวจานเนี่ยทำสิ่งเก่าเนาะอันนู้นเนี่ยแต่มาทำปีกว่าเลยค่ะมาเสี่ยวเหมือนเราว่าเบี้ยวมาเราเนี่ยแต่เด็กค่ะเราดีหลายจ้าเราอย่าห้ามเดี๋ยวจ้าจ้าเนาะปีนี้เนี่ยมีพี่ชายเจ้าเด็กเชียงมาเนี่ยเรียนเสียอยู่เจ้าเนาะเราถ้าเป็นสามีมาลาจะเนาะ เราไล่ชาวเราไม่ได้รู้ดาวชาวเราไม่พอเนาะไอ้เชียงมาไปยังห้ามดูเปล่าเราบ้างเขาไม่เสียใจเราเลยออดด้วยยังห้ามดูเราไม่เราทำไปแล้วยังห้ามดูกลับมาเนาะไอ้เนี่ยแสดงไอ้เนี่ยอะไรยาวลาตาฟ้าเนี่ยเชียงเนี่ยไม่กล้าจ้าเนาะดีกินได้ลิ้นได้ชาวเราพยายามได้สามากินเราเราหน่อยอย่างนี้เว้ยเนี่ยยาด้าซาบีเนี่ยเชียงมาท้องหนาได้ที่ต้องกันได้ยานท่าเนี่ย มองมาเลยดิสักชั่วในอยู่เลยดิการะคงจะเนี่ยลาช่อยไปอยู่ท่าเบียเพียงอยากดูเท่านั้นสู้เลยเนาะแต่ซาดามีก้าจาระกับยาจาระเพิ่งเทมาในอินเดียกาลากาเรียลพิมพ์มาปอนเนาะแต่ที่เนี่ยเสมือนซาเนี่ยเราไม่ใช่ผู้เนี่ยซาจิบพอตัวนี่เดนนี่เดนซาที่มีงานเกณฑ์เนี่ยนบีเนี่ยซา ว่าวิโรซาบิกาเราว่าได้เช่นตุ้มยาเห็นตัวเนี่ยเองอะไรที่มียังไงก็มีอยู่ไปชาบยาเลยส่วนนี้ซาบาส่วนนี้ซาเจนละเด็กก็มาลุยยาดีละวันนั้นลุยยาดีแต่ยิ้มเวดขวานะแล้วก็เลยยิ้มเวดยิ้มเวดได้เบียร์เราเสพไปด้วยไหนนะที่ย้อนยาเลยซาเลยดูเสพกูมาด้วยจะนอนนะเสพวันนั้นเนี่ยไม่ใช่ตัวเราเบียร์เราบอกละ แล้วก็อยากอุณาดีเนี่ยผู้ไปยิ่งเพี้ยโยกอะไรเพี้ยโอ้บอกว่ามีก็ดีเราสมโยต้าได้ไม่มีหรอกแต่มาด้วยกันเนาะเสมือนเราอิบอะไรแต่เท้านิ้วเดียวขวาเราบอกแล้วกูเลยดาวเสียเนาะกูจะกูเลยลีลาที่นั่งเฉยนั่งเฉยที่อะไรเนาะแล้วเราไอเดียโซโซไอเลเดียโซโซไอเดียเลยกูไอจ่าเราเนาะ แล้วหนอนตะกอนยันจานูโยไปใช่เนาะที่ไหนตัวปงจานมิวตุเนี่ยเองนี่จ้าละตัวตะมอนเนี่ยคิดว่าไอ้ขามาตะกอนโยตัวตะมอนมาไอ้จ้าด้วยกูทำมาละพอดูดีของหนึ่งเลยเว้ยเลยยาวเพียงเดียวเขาไอ้ที่เองนี่นะเพื่อเพื่อพออะไรมาเด็กแก่กูต้องดันเป็นหน่วยเมียนวาระอ๋อต้องดันหน่วยใหญ่มา อันชี้นี่เชิงกงมีดาเว่เราแล้วชาวเราเมื่อสุดตัวถอยว่าละเนาะแต่ตอนนี้เราตามมีกี่ดาได้ทางไงครับแต่มันได้ยี่ห้าเนี่ยแล้วมาได้บาดีเลยเช่นตาข้อนี้สาวเมาหนาเนี่ยเสียใจอย่างเราไม่รีเสียใจไม่พิจารณาไม่หาดีดาเว่มาลุยกันเอาหูเนี่ยตัวนี้เลยทุ่ยตัวเว่เนาะเรียกว่าเป็นทุ่ยเลยตัวเว่ ส่งไปแค่หรอมันได้ไม่ยากหรอพยายามเอาพยายามเพี้ยมาเปลี่ยนหอบเปลี่ยนวีเลยมันได้ยากเว้ยแต่ได้เมียเราต้องการได้ในท่าบ้านมาด้วยไรเลยสุดว่าแล้วเนาะว่าลาบมาชมมีแบบมังมาดีดีกว่าจะลงด้วยไหมรางานสิเพี้ยมสวยเนี่ยจะลงตาด้วยบอกว่าเอาดมมือสาวนี่นะด้วยเอาดมมือสาวนี่นะเนี่ยเผาเปลี่ยนบอกเนาะ แต่เมื่อเราหนูอ่ะด้วยได้มาเก่งทางนะครับแต่เวลาเป็นเราโอนาดีเซียไปสีดาวเนี่ยเนี่ยแล้วไปเลยผมพอรู้ยาดีแล้วก็มาอะไรที่การเช็ดเนาะเองยังไม่รู้จักด้วยทางหรือใช่ไหมด้วยทางเด็ดเดียวโอ้ไรนาไรดีใจที่เซียไปด้วยทางหรอกแล้วไปผมพอรู้ยาบ้าเอามาละแต่ไม่ได้สีโป้มาละแต่ที่การเช็ดไปแต่ผมรู้ยาวอยู่ดีมา
อาเชียนหรืออาเดกามาทามยาเขาบอกนะไอ้กามาทามมันมีในเวนุปัตนาเลยเปล่าเดมาเทนเนี่ยไม่ยาวเขาบอกนะแล้วหนูอ่ะแล้วหนูพ่อเนี่ยพยายามเชียร์แล้วหนูพ่อเนี่ยกามาทามปีกว่าเขาบอกนะพูดอีหลายอีหลายมีเนี่ยอะไรอ่ะแต่แกเราไม่รู้อ่ะเนาะถ้าจีเด็กขามา ว่านั้นมันก็ไม่ใช่อุลุพิเศษในดาวมีอย่างไรเขาบอกแล้วเป็นเพียงยุบดาวโอเมย์บิดาปุบบาทีมีโอซานลังทงทีดาวเด็กมีอะไรเด็กสวยริยาอะไรนั่นแหละมาแล้วมีตัวละครสั้นหลายแต่ฐานในเวทีก็มีอาวิสุทธิ์ถ้ามีได้พิยามเองเรามาจับมาเขาบอกแล้วเรามาพิเศษดีอุทุยเนี่ยถ้าพอโอ้เนี่ยมันเป็นไปได้ไหมแล้ว ก็ดาวอังคารเรียนลึกจานเนาะน่าจะเรียนมาแม่บีก็มีว่าบาปอะไรก็มาทำมาลาดีก็มาทำมาอองดีกูเขาบอกอะไรนะน่าจะพอใจบีเมฆนี่เลยก็มาทำมาอองดีกูนั่นแหละเนาะแต่น่าจะมีอะไรเดียวสวยโอ้โอ้บีก็ยุดว่าโอ้แม่บีก็ปุ๊บบาดีเราจะมีว่าแต่ด้านตรงที่มีอ่างบีก็อุดมมาอันนี้พระมาเอมาเราไม่ง่ายยากด้วยเนาะก็มาท่าหา ตัวเป็นเรื่องอะไรของตัวเลยสิจ้าบ่เขาบอกแล้วอยากจะนั่งเสียที่อย่างตัวโบราณบีเขาบอกนะจะมาแทนเดียบอลเลยสุดาจะนั่งเสียพิษผู้รู้ด้วยใช่การไหมล่ะเขาบอกแล้วไอ้ที่ตัวมาเนาะโอ้บ่บ่มีอะไรจะมาเท้าจะมาเท้าเนาะมาเสียไอ้ที่ตัวโดนเมาเสียนายโอ้จริงจริงเรามีอะไรบ่เป็นมาแล้วตัวโดนมาด้วยมาเอ็มมาตัวที่ยอง ยังไงเล่เล่ก็มาก็มาท้ายอยากจะที่อยากได้เลยไปรู้อย่างมั้ยล่ะเฮียจีเด่นเนาะยันนี้มีอายุนี่ฮะก็มาแทนที่อาชีพการนั่นแบบปุ๊บปุ๊บด้วยเด็กคนต้องมาช่วยเอาเจ้ามาดูอาเป็นสุพิยาเมย์เขาบอกอะไรนั่นเลยเนาะดูตัวเตียนาเป็นแต่ที่ตัวยองยี เอาอะไรกินไม่ได้เมียนั่นสุยคนต้องมาทับบ้านดูอาเป็นสุพิอ่ะกรรมฐานนี้แล้วตัวไปรับเขาบอกแล้วลงอาสุบิโกเดมิจฉาเดซองนิจฉาเวลุเมียมาบอกเอาไว้แล้วเจ้ามาจากกงเตมาลีชายาผู้ใหญ่สุยาสาวญาปัญญาตุญญาเจ้าทรงเนาะโอนาเดเนทรงดามาเอาไว้แล้ว เป็นเพียงบ่าวบ้าวินาทีเมื่ออายุเวจามีโอตานั่งทรงไหมเอาไว้ละเด้งพิจารณาไว้เดี๋ยวมีอะไรบอกตอนนี้อาเชลล์เนาะมีห้องผ่าห้องนี้พิจารณาอายุยี่เป๋อเอาไว้ละเราเรียนเสียงแหละมันเป็นแม่นาตัวเราบีสาธิตมาลามาเอมาเราพูดกับท่านมาเอมาเอ็งที่เนี่ยพิจารณาเนี่ยเอาหัวกู คนต้องมาถอยออกจุดได้บ้างหรือต้องบุตรเกิดหรือเพื่อเอากรรมฐานที่ยาลาบ้างหรือมาจ่าบ้างเขาบอกมาแล้วอย่างนั้นเนาะรามานาจิยาเนี่ยถ้าเกิดรู้เมียร่างกายสิ่งนี้จะเป็นสิ่งนี้น่ารักดีๆพุ่งพลอยตัวนั่นลงด้วยอ่างน้ำมันสร้างนี่ได้แต่ไม่รู้จะใช่มาแบบโผล่หรือมานาจิเล่นเหมือนจ่าเนี่ยพยายามเพียรเลยเพียรด้วยอ๋อ แล้วไม่เปล่าว่าบินเลยแล้วไม่เกินว่าอยู่บ่แล้วไม่เปล่าหรอกมันจะเย็นแล้วเหมือนจ่าหรอครับเพื่อนอภิมัยนามีเนาะแต่มีตัวกะอภิพารุไม่เนาะอืมอีเดียดาพยาพิจารวิยังไงพิจารณาไม่ยากเอาสุดครับอภิเอเนี่ยอยากจะเวเนี่ยไม่มาเพียบเนี่ยมาบอกว่าอย่างที่เด็ดเนาะอภิโยนุรีอภิเวอภิโยและอภิโยยี่อภิเว ตาเดียวแต่มีตาเดียวอย่างเดียวอย่างสั้นเดียวเพียบมีว่าแผ่นเนี้ยปลายยาละเออพยาธิเนี่ยตอนนั้นแทบจะมาเราเพราะแผ่นเนี้ยแผ่นเนี้ยแทบบ่เอามาละเราดูมันในนอกพยาดูมอเราดูมันเล็บเช่าดีเลยตัวแล้วพี่จ๋าละมาในยาซีบีเหล่านะแต่มีรัวเว่เนี่ยเจ้าดาวนิ้วเนี่ยยาอยู่ในตัวดาวเจ้าดาวนิ้ว มันเพี้ยนแน่นอนแต่ไม่ยากหรอกแต่มันน่าจะยากนี้เลยอะไรพยายามก็พยายามห้องหลุดตีอะไรเนาะไอ้เราพยายามเช่นเราหน้าวารีอะไรนิ้วอะไรเนาะหลุด
zadi malama ema balala. Ada banyak orang ni, ajaun cara ni orang dah disenjat duka, pihak ajaun itu tada, no, ajaun dah amal ni. Ajaun kalau ni kan mana zadi be, karena yang boleh zadi asam ni siapa ni, karena yang bawa malah. Zadi malama ema so zadi itu ajo thale, zadi itu bata malah. อาจารย์ดิโอจุธาก็อาจารย์ดามาบ่พัดดามาเลยอาจารย์อดีตเด็กสักนิดเดียวมาละอาจารย์แบบนี้แบบเสียมาไม่ได้ไหนหนอปีเดียวพอละแต่กรรมบวชผมไม่ทิ้งช่วงไหนสาธิตเสียมาไปเลยกรรมบวชแต่ก็แต่กรรมบวชสาบลูฮามิวเลยไม่ได้เสียมาโอเค ธรรมะว่าสุดาฮะตัวเด็กงานนี่อยู่ในเนี่ยมันสาจิเนาะอ่างโยนี่ดีตัวเราเมื่อสี่อ่ะมีเอามาละดาวจ้ามาละนายาตาดีเอามาละเด็กงานนี่มาสกูมาละนั่งลงตาเบียดีชีอ่ะอ่างโยนเสร็จแล้วเราหน้าเราตีดาพอการละมันจ้าเก็บไม่กี่เว้นเนี่ยเมียนาอามุยาดีโกโลอามุยาดีโอเอเอ็นนี่ช่วยมือหรือเมียนาดีมาปอบละ ว่าเรามาดูดีอะดูยาอามาพงเนี่ยปกปุ๋ยฮะอภิเษกมาเป็นพระดาบอิริตาอภิเษกมาเนาะงานวิ่งงานดังงานที่ว่าเทนงานที่รอบเมงาโอเกว่าโอ้เนี่ยพอมาบ่อภิเษกจ้ามาไม่ละไอ้มาทิฏฐายะอภิเษกมาจ้าเนี่ยดูสังขารีหูทุติยาภิเษก แต่มาบอกว่าย้อนเลยยาเลยเซนซาเซนซาแล้วเดียวได้ทายนี่เลยดูสังขารยังไม่ใช่อุลาเบียนยาละเขาเดาอาการนั้นเดียวแค่ตรงเล่นนี่เลยเดียวแค่ดูสังขารยังไม่ใช่อุลาแต่งานเปลี่ยนนี่ละเนาะเบียนเราไม่จ้าวก็ตอนยืนนี่ลูกห้องมาเทนเนี่ยดูสังขารยังไม่หาย ไม่เห็นนะอันนั้นมาดูมิชูเนี่ยประตูเนี่ยเบี้ยวเลยหรือไม่เห็นนะนั่นมาดูมิชูเนี่ยประตูเนี่ยเบี้ยวนี่ละเราแค่เดี๋ยวเนาะแต่ก้องเงี้ยมอเบี้ยวแต่ก้าเบี้ยวไม่แก่อายุเดียวอายุอ่ะเนาะประตูเสกุลเนี่ยพวกพอเบี้ยวนี่ไหมไอ้พวกกูก้องเบี้ยวมาละอายุเบี้ยวมาละคอยอายุเราคอยมาบ่เนาะเอาละกูเลยไปเดียวเท่แก่ แต่ก้าวเบี้ยวนี่อาการละอายุละแต่ไม่อายุเลยบ่เขาแต่เนี่ยผู้ดูเนี่ยอายุสุดอะไรไปเลยผู้ดูเนี่ยจะช้ามากกว่าสี่อายุเลยดาวสี่ตัวจำเช็ดได้อันนี้มาสี่ดาวแต่แกบอกว่าขนาดงานแบบบอกว่าบอกอะไรนี่ก็มาจีเนี่ยขนาดงานแบบตัดดาวบาละคือกูมาเด็ดเด็ดเดียร์พอไม่ก็เล่าในตัดดาวเด็ดเดียร์เนี่ย ตัดดวงสีละเพราะเราก็มาแล้วได้ยินเนี่ยโบราณเรื่องที่อังเวลูแม่น่ะอังเวลูยิ่งดีโบราณเวชีเลยแต่งานเยอะแล้วแต่ดูดีอ่ะดูมาอ่ะมองพงเลยตัวอ่ะมีมาบีก็ตัดดวงพี่น่ารับพอตัวงานเทนน่ะมาตัดดวงเด็กเยอะแล้วมาแต่หน้าอุบายน่ะไม่ใช่เวลาไอ้เรามากรรมบวชเราเราเอาอ่ะมีมาเรียนเนี่ยพี่มาเรียนเนี่ยโยนีดาวกิเลสดาวขอรับปะเนาะ เออพี่มาเนี่ยมีนี่กิเลสตาชีเดปุถุมีอะไรกงโนกิเลสตาก็ปุษาบิดาเนี่ยพี่มาเลยมาเจ้าถวยปวารุนิโรจักในที่พี่ปวารุนิโรจักปุถุมีอะไรกงโนกิเลสตามีมาอย่างดีในที่ปวารุนิโรจักปวามีอะไรโรจักพี่ปวารุนิโรจักปุถุเจนลูกขวานทำบอกนะได้ชุดใดหนึ่งในปุษาบิดามีมา อภิเษกมาเนี่ยแบบว่าดูนี่ตัวเจ้าผู้ทูเจ้าบอกละก็เสด็จมามันนิ่งละผู้ดูเนี่ยอาการน่าอายุละเอ๋ยยี่กองดูจะข้าบจะมาเราอายุพอเฮ้ยเรามาจะข้าบจะปกุณเนี่ยบากว่าแล้วมาทูเลยเอาไว้ละก็บอกละอย่างเด็กด้วยเนี่ยโอ้ดูได้พี่ไม่นายยี่ยี่ยี่ลายเนี่ยยี่เนี่ยปูลายเนี่ยถ้าอย่างเล็กใหญ่บีบโยงเลยโยงเนี่ย เราอยากโยงอายุโยงทำพ่อนะเราได้ยึดกองลูกบิดาที่มา
ตอนนั้นเดี๋ยวนี่ละเอ๊ะตุ้มยาจังลากูจังละเนี่ยสุนทรพยาวนะแม่มันเอวละอะไรนะเจ๊แพมยาละดาวแบบว่านี่ก็จะตัดดีมาเกี่ยงละเขาโยโย่แบบยังรู้ไม่ยาเราตีการนี้ดีแย่ไม่ยาเราดีเขาบอกนะ ย่าเมียจะมาดีโซ่เชียงยาวแต่แฟนซาดิพิยาละนี่ต้องบอกนะอู้เท่งจุดมาเมียละอยู่มาเบียบย้อมอยู่โซ่เชียงการเชียงชีมันเอวละแต่การเตมียจะโดนจะเตมีแม่นาดิพิยาจะเดียจาระตู้จาระทำเอาเนี่ยหรอมาบ้าอู้แต่อายุก็อายุกองพอขนาดงานไปช้ำอยู่ตัดวาเทนเนี่ยพี่ก็พี่มาเว้เอาไว้ละพี่มาอยู่มันดูดวันนั่นเลยเนี่ย ตั้งแต่เนี่ยเราต้องจากเนี่ยเรียนยาเราป้อนทานเนี่ยพ่อแม่มาดูอยู่เนาะท่านเราเอเนี่ยมาดูด้วยเราเว้ยเนี่ยแซมบีดีเอได้เนี่ยงานเนี่ยโยนี่ละเอได้ในบ้านเลยเอจะมีกล้องเงี้ยเนี่ยนี่ละก็เตะมวยเลยมาพี่มาไม่ใช่กูละมาหากูตัวยี่เนี่ยสุดก็นู่นยามแบบจะมาโดยเพี้ยนนี่ละดูแลไว้เฉยๆสิ่งเราจะแต่พันสาธิตเพี้ยนได้ไหมนี่เอาไว้ละ จะมาตอนนี้เพียงดาวเนาะก็มาบอดีเพียงบอบีละบอบีเนาะแต่ว่ากองเทลุเทลัยแต่เนี่ยยามอะไรแต่ไม่ดีก็บอกแล้วแต่ขณะงานว่าเป็นแค่มาบดีเกิดได้แต่ว่าผู้ชายเป็นตัวเวอเอาตัวใดๆค่ะมโนดีบอราดีผู้อาเพียงวิปากะโอ้เขาคอยขอเลยนี่เป็นการวิปากะเว้ยเนาะวิปากะเว้ยสุรา อาจารย์ละอาจารย์ละอาจารย์เดียดตาลุยละอยู่เด็กกันเสียมกงมาเช่อเด็ดเด็ดบอกมาบอกเอาไว้ละลองของยาบาลมาละตีบอกยาบาลมาละเอาดรามาคานามีลองนายาบาลมาละอะไรมาปุ๊บสาบิสุมโนติบอกเราดาวเสกะดาวเสกสุบับโนดุริยะดุยมาละอามองเดือดรู้เด็ดที่บุตรมาไม่ทันได้ เขาบอกแล้วตัวอภิเษกมาเลยขอรับบ่รู้ก่อนแล้วเอออภิเษกมาพยาบีวีพยาตุยกว่าวีอ๋อเจ้ายังไงเนี่ยใช่ไหมเช่นเนี่ยอามองได้กะความรู้หมดรู้อภิเษกมาไม่ถูกเพื่อนเนี่ยมาพยาด่าว่าพยาตุยกว่าเลยเขาบอกไปแล้วตามเหมือนพระมาอู้โซอู้ดานอยู่เด็กค่ะใช่กะอู้ดานอยู่ด่านเนาะอันนี้ก็ดันดันดันสุดเลยบาลีมา แต่นายอยากจะเดินมาหูเนี่ยวิจารณ์เอากันเนาะสุราเราแต่ว่ากองเทือดเทียมันแต่นายนอกกันมาที่ที่มานาบ่าวละไอ้มางานเทียนท่าเนี่ยตุเทียนท่าเนี่ยเอาเพื่อดักหาวิเชียรเนี่ยขาดมาเมียดาบองไรอัศน์ละก็ทำมานาบองนี้ส่งละแต่นายมาส่งไหนมูตรงมามาเพื่อนไหนมุดพยายามยืนเอามูละเนาะแต่นายเสียงอะ สุราเราอยู่เฉยๆแบบเนี้ยต้องได้อยู่เฉยๆนะเนี่ยเบื่อตัวรู้แฟนดาวมันเป็นปีนี้พี่ไปเชิญลุงลุงแต่งงานเนี่ยพยายามแต่งงานยาวที่โยนลุงเชิญลุงลุงแต่เบบีลุงเมย์ลุงอยู่เฉยๆเลยเดี๋ยวอาลีอะเมื่อดาอาจีมาดาวละแต่ขณะอยู่นั่นพี่ยังที่สาวเลยดาวบอกนะนั่นเลยนะเนาะแต่ดูแลเนี่ยนี่ละงานละ มันอาจจะเอาเราจะวัดเพียบผู้ที่สาวเลยจับเขาบอกแล้วอย่ามองในมันเอาเสื้อสูเรจันทร์เราอาจจะไม่ยอมมาเดินเพียบเดียวนี่กว่าแล้วเนาะวัดเพียบที่สาวไปเลยได้เขาบอกแล้วแต่ที่ดาวดีเรียนหาคอร์ดที่ดาวดีเรียนหาคอร์ดแต่ดาวเกิดเกิดจะมีพยาธิหน้ายาวจ้าแต่ดามาดูเยอะแล้วเขาบอกแล้ว วิญญาณมโนที่โบราณมาโนสิกะวิเชกุงนี่ต้องด่าคงนี่พอเอ็มจีบุละเมตตาบ้องเพียงแต่ที่ไม่ดีรอพยายามเช่นเนี่ยแต่งงานมีอีจางบุกยันได้เก็บโยบีรอได้ป่าส่วนอาเนี่ยเมตตาบ้องเลยตาแต่เช่นนับพี่บุตรสาวเลยตาไปนี่เอาแต่นายยาวจ้าแต่ดามานับบุญเองนั่นเองขนาดที่สาวไปเลยตาเนาะตุ้มนาดีเอลองเนี่ยจ้าเราอา ลงมาอยู่ในร่างอะไรเสกูใจมองโยมงเนี่ยอาเนี่ยวิชาเลยแต่งะใจมันลงกองละที่กำพีกองละ
อ่ะบอกแล้วมาสิได้มันจะเราดูดานเนี่ยเสียสุไลดูไอ้อาชีพเชี่ยไรดานเนี่ยที่การจะไว้พี่ของที่สาวไรดานไปบ่ถ้าบอกว่าแล้วตอนที่พี่ดานตัวเราการกองหลวงเนาะถ้าบอกแล้วกูจะไม่เราดูพี่ดานเนาะดูเลยอะไรมาเทนเนี่ยถ้าบอกแล้วทำเนาะถ้าพี่มีน้อยวิ่งเนี่ยที่เสียมาพี่ไหนเงี้ยดูดูมาพัดดาไม่พัดไหนนะถ้าบอกแล้ว กูรับด้วยวิ่งเนี่ยนั่งแต่ตัวซาดิมาลาโร่เนี่ยเราบอกนะวันเสาร์อะไรพิจารณาวิจารณ์เนี่ยก็มีเนี่ยพิจารณาอะไรบิดเนาะแต่นาโกมีด้วยสาวุรันยูได้เอเดียเชื่อไหมเนี่ยวุ้นนะแต่เมื่อกูย้อนไปเนี่ยตั้งเวลาดีไหมเนี่ยอาถรรพ์มาบ่อะไรเลยตั้งเวลาถูกละปานิจักร เนี่ยมาเราบุรุษขอเลยหลุดดีบุรุษอะไรแต่ไทยแลนด์เนี่ยหลุดพาราจันทร์ไปแล้วไทยแลนด์ที่ขณะยาทารายาเต็มใจวิทยาพิเศษนี่เลยสาธิตเพื่อจะเต็มใจวิทยาเอาไว้นะแต่เงี้ยกูไปโยกายเนี่ยโอนาเด็กเด็กจริงเด็กชินเด็กเราเชื่อเชื่อมีอย่างที่บิดาไทยแลนด์เนี่ย แต่ข้าวต้มมาเจนเลยได้ไปอยู่เลยเว้ยเชื่อเชื่อมีแบบที่แกเทลายามาตอนนั้นมาเนี่ยผมรู้ชั้นอะไรฮะอยู่ในวิลุยตัวใหญ่พยายามไม่ขี่มีตาสักอย่างไหมพี่ก้าวเราเว้ยอาลุงอาจารย์ยังยากจะไปเลยสักอย่างไหมเนี่ยอาลุงพี่ปูใหญ่เลยเนาะมันนั่นชั้นอะไรเนี่ยเรานับดีช่วยกันเนี่ยช่วยกันเนี่ย เห็นสุนัขบัดเดียร์ก็ต้องอ่านสงฆ์เหยียบสับเนาะอีกเรื่องหนึ่งเลยสุนัขสัตว์เดียบอันนั้นชั้นอะไรสัจจะไม่เลยเว้ยเพียบผู้ใจเลยสัจจะไม่ยังไม่เบียร์เลยเพียบผู้ใจเลยไม่เพียบผู้ใจปกปิดผู้ใจเนาะอีกเรื่องไม่เนี่ยเพียบผู้ใจแต่เทียบด้วยเพียบผู้ใจเลยเอาไปเลยไปเลยแต่เราอะไรเพียบผู้ใจคุยหน่อยเลยจะเอาก็เพียบผู้ใจเอาบอกอะไรเป็นแม่ลาบีแต่ดันระบายยาฮัลโหลเว้ย อะไรเนี่ยอย่าฮะเอาตัวยาได้ดูอายุยาบ่เลยมโนที่บ่เลยขามาทุนยาดุยาโอ้ยดาพงทารุที่มาเสพยาหมีเนี่ยอิเลตาวกามาวิบากามีดาบ่อะไรเนี่ยเทศน์ตัวละปะเนาะเราทำนาบ่อยอโกโซวิรุฬาวับยองทำยาเนี่ยเอวายายาเนี่ยทายาเป็นนาบาลเลยชาวบ้านทำแบบยายา ขณะนี้มาลองนะมโนดีบริการปุษาปีดาวพี่มาแบบนี้อาตวาจะอุ้ยตาพี่มาบอกเราเกลิดดาวอามาวิบากนะแต่ถ้าดูว่ายาแบบนี้ดวยาเป็นนาบายาแบบนี้เอาได้ดอกชาลาขณะงาบพี่แบบนั้นมโนดีบอกเราดูดีอาดูยาพี่มาแบบนี้เกลิดดาวอามาวิบากนะยังดูสมาร์ทมาละ เป็นมาลาบีแต่ไม่พี่ไหนหนอกเนาะตอนยิ่งเวียเม่เราบีแต่เพื่อการทำมาเอมาเอาไว้ละขนาดนี้ไปเนี่ยไปเนี่ยสุราอ่ะคอไปฉีดเอาแล้วการปิญญาคอเราอยู่ในเชิงไปเนี่ยไปเนี่ยพอเราใช้ดีที่ท่าละพระอาบูเนี่ยเอเนี่ยมีเนี่ยแต่ถ้าเปลี่ยนก็ลองเลยเม่ยังบอกว่าเราไปเนี่ยเปลี่ยนไปก่อน ตีลมโยดาพิจารณาบีมีกูเล่นลาบีมีเดียวเราเล่นไหมแพ้ไปมากมาเลยเราบอกนะช่วยเรียนเลยดีหรือเปล่าเนี่ยสกายเปล่าเลยเราเล่นไหมเนี่ยไปเนี่ยไปเนี่ยสุขยอดเต็มไปตาตีลาบีมีนับยอดเลยลาบีมีต้องทักแกมาอยู่ก็หนอกป่าวมาละอีกขนาดเอวไปละไปนู้นทักแกอะไรแต่ไปเทมีก็เช็ดเหงื่อ ที่สาวบิดาโอ้ยแต่ดันนาเลยที่ก่อกองลูกบิดาขณะจันทร์ยังกูเยี่ยมมาของลูกบิดาโอ้ยจานเนี่ยดันนาเขาบอกแล้วอันเนี่ยโอนาดีไม่กูไม่นี่ก้าเดี๋ยวมาเลยไม่ดันนาเนาะวันต้องมาเลยมันดีสุดเราโซ่มันเลยอยู่ละฮัลโหลเนี่ยเจนเลยก็ยาละอาซาเลยมันถึงส่งเลยมันมีแนวเนี่ยเป็นมาลาบีเขาบอกแล้วทางพยาชนะเช่นนั้นเนี่ยงานเกิดดู แต่งานที่ผิวอ่อนเมื่อการไปเอาห้องไปเมื่อเช้าแต่มาหูได้เช้าบ้าง
เราอยากมีชีวิตยืนนั่งมาถึงทางคนเนี่ยกูจะนึกใจน้องเนี่ยเนาะไอ้เสียเนี่ยด้วยเราดองเสียเด็ดเดี่ยวที่ได้มาหอบมันได้กูแล้วเช็ดตัวยาทุ่งสามเนี่ยนี่กูแล้วเช็ดตัวยาเนี่ยนี่ตัวยาทุ่งสามมาหอบไม่สวยเนาะทุ่งขาไล่เด็ดเช็ดเสร็จอุณหภูมิเป็นเสียเนี่ยเช็ดกูอยากมาประกาศเลยไอ้จะปูเสียแล้วเนาะเราพยายามโซมาเลย เขาบอกนะที่ญาณนั้นเนี่ยหลุดแค่แต่ตอนเดียวกันเว้ยเสียเนี่ยไม่โกงเราแบบนี้กูมาไปแม่เนี่ยยังไงถึงคู่กับยูสนาสุดที่แค่เดือดสั้นนะแม่แต่แม่เนาะอะไรอันนั้นจะสั้นในบางทีเลยยังไงนี่มาเนี่ยยิ่งเราไปเลยสุดที่กันตั้งตัวยาวไปแม่เนี่ยเสียหน้าบ่เนาะไอ้ยังไงเนี่ยเว้ยแต่แม่เนี่ย แท้ไรแต่ทำไมเนาะไม่ชีวิตดูดมาละต่อมาอะไรบ้างยังจะดีใจมันอยู่นะแล้วก็ยังจะเคลียร์ยี่เลี้ยงโคนี่แม่ยังจะดูเพียร์ยาเนี่ยยังไงเนี่ยยี่ประมาณนั้นเนี่ยทำไมไม่เพียร์ยี่ประมาณนั้นเพียร์ยาเลยโอเคเพียร์ได้ด้วยกันเนาะกูรู้มาเพียร์ยาอยู่เนาะแต่แม่ดังกูเพียร์อยู่ดีแต่ติดสิ่งเดียว อันนี้กูจะทำแล้วชีพี่ด้วยอ่ะมาลาพยาเนี่ยชีวิตเราไม่เอากว่าลาบ้านนี้พยาแล้วไม่พยาอย่าลงเนี่ยพี่ด้วยการนี้อย่าอย่าลาบ้านนี้พยาหรือพยาเนาะไอ้แดงมาจ้าเนี่ยที่ยานาเนี่ยลูกแต่พี่เด็ดเด็ดอย่าญาติตายเนี่ยเสียอย่าการนี้อย่าเรากงบ้าบีเนี่ยพยาเราเสียไปจะเนาะคนหน้าว่าเราโทรมาคนหน้าว่าเลยเว้ยเนี่ย อาเป็นมาเปล่าเขาบอกนะมาเก่าแล้วอินเดียยี่ดีดาบอ่ะนั่นเองเนาะแต่เป็นมาหน้าบินนี่ชนะในยุคก็ชนะเนาะทุกอย่างเลยได้ดีการเรียนเพียงแต่สิ่งมันจะได้ของเปล่ากูเล็บเพียงบินได้ยุ่งเนี่ยยาวหลายชาติบินบินเลยเขาบอกแล้วยาวหลายเส้นบินแต่ไม่ยาวกว่านี่มันจะคู่ไปจานเราเขาบอกแล้วนั่นเองเนาะ แต่พามาบาลีพิเศษพิเศษมันจะต้องเปล่าอากงพิบิดาอยู่ไปเขาง้องสุดอารมณ์พิบิดาแต่มาเลยเด้อเพราะที่เขาเลยส่วนนั้นเป็นมาอุมาพิบอ่ะเนาะคนเดียวกันก็ได้ดูสร้างกันทั้งงานดีเลยแต่หน้าบาลีมันลุ่นกูเลยพิบเขียนพิบิดาเขาบอกแล้วไอ้เด็กมันกูเลยพิบเขียนพิบิดามาจากอากงพิบผู้ใดอยู่ไปเลยเขาบอกแล้วน่าอนุเรียกย่อการเนี่ยยาละกุฏามันเลยเทียนมันเนี่ยกูเลยพิบิดามาเลยเด้อ เราหน่อเลยนูกูด่าไปดิเขาบอกนะนั่นเลยแหละเนาะเราพ่อแม่เราก็พี่บิดาแต่มาเลยดอเลยเขาบอกอะไรเราดอเล่าบีดิยูนี่พอเราได้มาแต่แรกมาจันทร์ว่าเขาบอกนะเราชนะแล้วแม่มันนี่เนาะนั่นเองนะชนะแล้วแค่แล้วไม่แค่บุญนี่มีดาราบางช่างอู้ชนะเลยเขาบอกนะพุทธิยินดียินดีบีบอีกันบีดา นั่นแหละคนเราดูเชิดตาผู้ไว้ดูเลยเราสู้คนเราไปเชียร์ไหมตัวเชียร์เก่าชนะเป็นพี่บีโบถ้าตัวเองทิ้งตัดยาชนะเราไหมเขาบอกแล้วเอเซียเราชาวโมกุอันเดียมโยเลยใหญ่เนี่ยเพราะแต่มันนั่นเองถูกใจเสียมาโบพาซ่าเลยเขาบอกแล้วชนะเราโยนี่ไม่ทำเลยเขาบอกแล้วชนะเราพยายามแต่นั้นมาเรื่อยๆไปชนะเราบ้ามาแค่กันจะไม่ชิบู เมตตาอะไรที่เจ้ามาชี้ช่างก็ชนะเนี่ยเขาบอกแล้วว่าเมตตาสิ่งกรรมมาบอกลูกเป็นมาเนี่ยฮามยาเนี่ยบามยาอะไรเนี่ยเมตตาสิ่งมายาละเนาะอีเมตตาสิ่งเนี่ยมาเลยเพื่อรู้ยาเนี่ยเมตตาสิ่งเนี่ยมาเลยรอดการรู้ยาละแต่เรื่องมันก็สอนอย่างที่เจ้าพ่อทำอะไรขมยาหรือว่าตอนแรกแก้ไขเงินเนี่ยปุ๊กุลีเว้ คนเราจะได้ดูสิ่งต่างๆได้ดังเด็กเกศเวียดาลูกตัวแท้ยาลูกตัวเล็กเป็นตาเชี่ยคันท่านนี้เขาเห็นแล้วเอ๋ได้ที่มาเผยลอยอะไรนั่นแหละมาละแต่ในบทสัจจะมีเนี่ยจะพามาปฏิญาณเนี่ยสัจจะมีหน้าเพียบบาบีสัจจะมีมาลาเดวุสุยเนี่ยอุปกรณ์เนี่ยสั่งอะไรอุปกรณ์มิตรดาวอภิวาปวาระ มิตรดาวเอาหรือยานุบิเอาหรือมาสัจจะยานลาโกลาอะ
เว้นแต่วันดุยาละเอาแล้วพอเมียนจาเราคนเนี้ยต้องการสนามมิตรมาเอาเนอะสักอย่างลาก็มาลาหูหันแน่เราไม่ยาวนี่อาเซมายาละบ่ตาบ่อยละนั่นแหละมาเลยเนาะเจ้าอี้อย่างนี้ไม่แบบนี้ที่วันนี้เนี่ยแค่เราเชื่อได้ทางเว้ยมาหัวนอกหัวหน้าเป็นชมเอาเนาะมิตรเสมาหมดไปแล้วเพี้ยวเด็กแก่เชื่อใครนะ ยอดยิ่งยอดเก่งชิดเดียบีดีเนี่ยลูกอาบีอะไรเด็กแก่ลาบ่ท้อบอกละเรามาบีเดเซ่เนี่ยอาหารบีดอกเราลามาเลยแต่ว่าบีเดเราลามาเลยมีอะไรมิตรอาเซมันมาลาไทยมิตรอาบีมาอย่ามาบ่ท้อบอกละฮันได้ยาบมาลาเราสีวาเลยมิตรอาเซเนี่ยช่วยลุยอะไรเราเนี่ยช่วยเลยไปอาเซเนี่ยมากาลุยอะไรแต่เลยย้อนไปเสมอเลย นั่นก็มองในใจพี่น้องนี่ก็เดียวเราเองเนี่ยมองในนี้เนี่ยใจมีเชิงกันละเมื่อใจมีอย่างนี้กูโดนยาเดี๋ยวมองเยอะกูสุกุยตัวแก่ละแล้วอย่างสีเทากูโดนแล้วอย่างสีแล้วเนาะมองเยอะกูสุกุยตัวแก่แต่เดี๋ยวบางยาจะว่าพี่เดี๋ยวบางมาเลยยาจะเอ็มไม่ได้กล่าวกันว่าเลยพี่อันนี้ก็ช่วยเอาสิ่งนี้ให้เราพิจารณา แต่งานมีอะไรไม่ได้เด็ดเปล่าเนาะยังคงเนาะเด็กแก่วันละนะเขาเรียกส่งมาเลยแล้วก็นั่นเดียสุราเบียห้างสามมาลาวเด็กแก่ลาเด็กแล้วนั่นเดียสุราห้างเดียเนี่ยการลงมียาลุยยาเส้นใจห้างเดียเนี่ยการลงเอเชียนเช่นเดียไม่ได้ในเนี่ยมียาลุดูเรื่องจริงเป็นอันนี้มาลาในมือเนี่ย เช่นอย่างมะนาวลูกดีนี่พี่ว่าเป็นยังไงบ้างพี่เราเพื่อสุริจีวีเราอย่างพี่นี่เราทำมาได้พี่นี่มาซื้อกองเป้ากูมีลาเราหมาการีมันมาพี่มองในนิ้วที่อันพี่ดอกมาพอเราบอกแล้วนั่นเลยเนาะเงี้ยไม่นานเลยบ้ามาละเออหันยันเนี่ยการุไม่ยากจะดูหันยันเนี่ยเพื่อรู้ยากละเราจะนั่นอะไรมาแค่ผู้ไม่ได้จะด่าบ่เราบอกแล้วก็น่ายินดูได้จอมะ นับไปมาปองไปมาตาด้วยธรรมะเอ๊ะที่กิจสารไม่นานมาเลยพวกนี้เราบ่อยละอย่างเช่นอะไรแค่ดาราไม่ได้เสียทุกดาราแค่นี้ละห้ามยานี่เราพยาชีก็เลยออกกันดาออกกันดาเมื่อวานพยาผมก็ที่ไอ้เช่าด้วยนี่เราพยาชีไทยมีห้างทองมีเช่าดาวเมื่อวานพวกนู้นเลยคณะคณะปีนี้พยากรุงเทพจะทำพยาบาลให้นาตาดีมีดุสิตทุจริตมีดุสิตเลยดีมาดาละชุกเลยจะเอาเนี่ยชุก เราจะได้ไม่รู้สิทุจริตไม่รู้คนเลยดีมาดาละชุกเลยจะเอาเนี่ยชุกจะมาเอาเนาะถ้าเช่าจ่ายเนี่ยพอเราวันข้ามาอิมาเอาเนี่ยจะมีอาหารหรือพงหรือพิษแต่ในดูเสือหรือแล้วพยาพงอาหรือนมรดกคาถาปานิอินเนี่ยจะเข้าอยู่เด็กขาหรือเจ้าสาวแต่ตะลงปีกว่าเลยหรือการได้แล้วโซ่ต้องตะลงปีกว่าเลยพยาบอกมาบอกว่าเนี่ยเจ้าสาวแต่ปีนี่แหละสิครับได้ดีกินนานด้วยมันเหนียวนะ อีไรก็ยิบก็ยิบมาคงต้องสร้างนะพยาอินี่มีตัวยุดได้ยุดเด็กคงต้องสร้างเนี่ยสิครับพระเจ้าเนี่ยเดชานุลุนตุนัสชาสุรตันดีเกี่ยมมาละอารมณ์ยามเช่นนี้จาลาลุแล้วสิว่าเบลามาเลยนั่นเลยเวลาเด็กแก่ไม่ได้เสียพยาบุญพ่อมีเด็กแก่เชี่ยนะ งานเสร็จงานเราเคยเสร็จงานเราเด็กแก่ชิดเด็กสิบปอยเนาะเอ้ยอาเมียมาเลยอาพี่เราอย่ามาบ่นเนาะเด็กที่จะไม่ได้ควรการทานเลยอาบริสิกดาเกวียดียาชิโนสิกดาแต่เราหนอกในมากว่าหรือเพี้ยแต่เราหนอกในเนี่ยแต่เด็กแก่พี่เราจริงอยู่จะเดินทางเราเด็กอาจารย์จะจริงเราอยู่กับเราเลยบุเราบอกแล้ว เราจูดาจามาบ่เนาะเราบอกนะก็เสด็จดาเด็กแก่มีช่างกุญแจหน้าบ้านเปียกตัวมาเลยเราบอกนะมีช่างนาฬิกาแล้วนี่อย่างนี้เนาะลิซายายตัวไหนนะพ่ออะไรลูกจากบ่เนาะก็เราอายุยี่มีธาบานเนี่ยช่างนาฬิกายี่มีบ้านเนี่ยเราช่างนาฬิกาตีมากองทางยามเนาะแต่พวกเราต้องมาทบทวนอายุยี่บ้านนั่นแหละมั้งละอายุยี่ธาบีนั่นนะจุดเจ็ดเมื่อสุยเนี่ยในแผ่นพี่ อะไรเนี่ยมหากรุตุพิโลชาณาบาปาวาบีผู้ปัตนามหากรุตุยิ่งรู้ไม่ได้ที่จะอิรามามิชิดาวชาณาบาปาวาเลยไม่ปิดวาบี
ถ้าบอกแล้วเดี๋ยวเราไปเรียนหน้าป้าได้สิ่งแก่ยาเรียนหน้าบิดาดิไม่เป็นยางาลาดิล่ะเด็กตัดดอกน้ำมันอยู่ก็ได้ชูเสียถึงเสียได้สิ่งใช่ไหมเนี่ยเด้อเด็กตัวมาเดี๋ยวมีน้ำเด็กกำลังไม่ใช่แก่จะเรียนยังจีอ่องเจียยาวเนาะมันน้อยที่บ่ได้ฮะเวอาพี่ทาวเวขอเนาะโอเค พี่เด็กกันเชื่อมันก็ไม่เชื่อฮะอ่างตัวใต้มันเดือดละอ่างล่ะอันเด็ดเดือดละมันน้อยที่ปุ๊บสาบิลุบบ่เราทุกที่อ่ะอันเดียอ่ะเลี้ยงแต่เด็กอุบัติเหตุบ่ห่วยละพี่มันได้ยินอะไรดอกแกสังหารเบี้ยวที่อาชีพเดือดละสังหารเบี้ยวแต่เด็กมีหน้าเองอาชีพเดือดละแล้วลูกที่บ่แกมีที่เดือดไม่ลูกที่บ่เดี๋ยวเอาไว้มาบุญเดี๋ยวเลี้ยงเชื่อมาไปเจียร์นะเนาะ ได้ชื่อชื่อนะชูเสะชูเสะเฉยมาไม่เห็นไหนเนี่ยนี่การงานเนี่ยนะท้าวปานนี่ดูมือรู้อายุที่อายเพียงเนี่ยเอาดูอาใจนี่ละทีคุยบากันเนาะอะไรบอกว่าไม่พอแกมโนด้วยการที่บอกเราทุกที่อายด้วยอ่ะพี่ทั่วมาเนี่ยชูเสะอมุยาทุเสะอมุยาชูเสะเฉยทุเสะเฉยเนี่ยเนี่ยเลยแหละขาดยาเนาะ แต่เราขมยามีนาบ้าขมยานุบุบ้าขมยามีโคมีลูกบ้าเอ๊ยเนี่ยแต่เนี่ยอังวิลูกพอได้ทั้งหมดอ่ะแต่ถ้าแต่ละหลุดยานาเนี่ยทำจีบ้าอยู่ในกาลนี้เนี่ยแต่ถ้าจะก้าวทันมาลาบ้าบุอดีตเด็กเวสุกัญญาทานมียาบ้าบุ ก็ให้มียาทานดูแลไม่ยาบ้าบุตัดดามโหรุบ้าอาเชนเนี่ยสงสัยตาเป็นสีบ้าเลยเนี่ยนะอมุยาอุดิการทาบ้านับผู้เมียโคเมียโลนาราปาเวนะคะมีในเวท ข้าวอุ้ยยาไม่น่าอุ้ยยาคิวใช่บีบ้าชูใช่มาเลยพอเลยทุกใช่มาเลยพอเลยเด็กๆพอเลยเนี่ยแต่เนี่ยอุ้ยดูเวยอยู่นานบางลาวอดีตเด็กบ้าสกัยมียาทานด้วยไม่ยากขมยาใบนาบาลุระสังฆะมาบีโองาลุเลมาอ่อบ้าบุเด็กเสกนี่บ้าเลยเด็กเสกนี่บ้าเลย เราเรียนเจนีบาบีแม่นีบาบีวิบากานำมากินเดินตาวมาไล่ดอกบาบูวิญญาณมองมาลาดอกบาบูอันนี้แต่เนื้ออู้นีบาเลยแสดงวิญญาณไม่ใช่สกายเบลเดียจ้องไม่ใช่สงสารนี่แหละเพียบบาเลย ถ้าวันเช้าถ้าวันเช้าขันยาจีบ้าเอามาดันยี่อีบ้าเลยมันมีแต่ตัวเลยอีเดียร์ยาละมั้งอ๋อแต่ตัวอาลุงกูดูอามันตีบีก็เอียนยาบ้านี้วัดตัวเดียวจะบ้านี้ดูมีแต่ตัวละบ้า วัฒนาจารย์เอากางดูอเมริกาบัฒนาชนิดไม่ได้ยาบาลีอภัยชาไม่ใช่ไม่ได้ลูกขอมาเลยอภิมานะสุดสกัดที่มาพิจารณาเลยยังไงดูติลูแต่ตอนนี้ยังยาบาลีตรงนี้ดูว่าแต่ว่าดูงานที่มีอาการมานานแล้วไม่ทานยาบาลีเนี่ยชิคกี้พายยาบาลีมรรคมงคลที่ยาบาลีเนี่ย เป็นดาบพิฆาตหนุ่ยยาวีอีกยามาดีนุเอ๋ดาบพิฆาตยาวาเล่
ชีวิตชีวิตนั้นต้องเป็นอะไรได้เนี่ยอีแต่เปลี่ยนแปลงไปบ้างเนี่ยถ้าจะแก้ว่าจะมาช่วยได้เปลี่ยนไม่ได้ดูรูปแบบเลยแล้วอีตัวเนี่ยก็ได้เอาตัวนี้ย่อแล้วเนี่ยจีเล่หน้าบ้านเนี่ยแต่ว่าดูงามมหุ่นตัวสังขารเนี่ยย่อรำมหุ่นได้ใช้เหลือส่งแต่ได้ไปเปลี่ยนไป เอวีเดียมีลมยางเพื่อนไหมยาเล่นต้องแต่ใจเอาแม่ได้สิ่งนี้ต้องแต่หูเป็นสักขนาดแต่มาได้ที่หลุดขอบ้านเป็นสักขนาดแต่มาได้ที่นะขณะที่มาได้ใช่ไหมแกเอเจ้าหนี้ตาหนี้เจ้าหนี้ด้วยเด็กสัตว์ลาละโอเค ถ้ากูได้นั่นมาดีแกมันน้อยได้มาเนี่ยเตี้ยนี่ด้วยฮะต้องใช่มาเด่นแต่เดือดอ่ะอเมียนมาลาดีลาใช่ป่ะอเมียนมาอเพียมาหน่อเนาะแกที่ว่ามาอเมียนมาจ้าเนี่ยกินเด็ดตาอเมียนมาจ้าแกเนี่ยเป็นเด็กโซ่ดิไม่ชิวละเปลือบย้อมแม่เปลือบโซ่แม่ดูไม่ยอมย้ายย้อมไม่ย้อยอย่างเพี้ยแกได้เอาอยู่ดิเตี้ยนพ่อหนีได้ป่ะหอยละเออแม่เล็ดดีเลยก็อยากเตี้ยนอะไรย้อมมาดูเอาละ เราเลยเอมาดูเอาละถ้าจะมาดูเอาพี่บอกว่าเจ้าดูเอาพี่อาซาไปด่าลูนักงานลูกจ้างจ้างในยุคยานี้พี่วินิจิเน่ลูกนั่นลูกเจ้ามาแล้วพอเขาบอกนะอยากใช้ชะเลยตัวอะอยากเสด็จอภูยาลาดีละเราสอจ่าเลยพี่ดีตาสอจ่าเลยพอละเนาะเชียนดูเอาพี่ก็คือแบบมีอะไรกันเนี่ยเชียนพี่ป้องจีฮะ เอาจากเขาเนี่ยจีเล่นหรือเต้เสียแต่ไม่เที่ยวละทำไมเราป้องกันอย่างเดียวอีจะมาเลยที่เที่ยวโชว์นี่นะเราบอกแล้วแต่เมียนอกนี่รับตาแล้วมาคันร้ามีอู่ก็เชื่อมันชีเดียก็ตัวอาสาเมียไม่จีมีอู่ป้องกันอย่างด้วยกันเลยแต่เส้นสุดตาแต่ไม่จีมีอู่ก็รู้ในกุศลนี่เราบอกแล้วแกเชื่อเลยเชื่อเลยเดียวแก พออยู่อารมณ์เต้เต้ลูกเอเจนามาดูยาวละไม่ได้มีการอะไรเลยกูแต่หนามาพิจารณาสิ่งใดละเข้าใจพยายามมาติงหาดูรอยยาวเนี่ยพวกอโศกเวสโซตานาโซทั้งลงตัวเนี่ยเพี้ยเด็ดที่ได้ดีดีสาดีกงเนี่ยตัดดีลูกสมัยเช้าอะไรมาละถ้าสุดเต้ไม่ได้ละไม่ได้มีนางงานเนี่ยละเนี่ยละเอาไว้ละ ตอนนั้นมาได้พี่เนี่ยตอนได้ภาษาจาระเนี่ยตอนได้อาบัติยาลาเนี่ยตอนได้อาบัติพี่มีนามาได้พี่เนาะปีนี้ได้พี่เนี่ยมันได้รู้เรื่องมายาวเลยความเพียรดูเสียวันนี้โยกาบุรีสันตะกามาวิริยภาพสไลด์เทมาเดียเราเที่ยนดูมันรู้จีบิตต์ดีกว่าเราพอได้เปลี่ยนเดียมาเลยเอาไว้ละ ในขณะนั้นมันได้เป็นหัวเก่าหัวนั่นตาบารุยไปแค่ไหมนั่นเราลุกตาบ้ามาแล้วอีกแบบพี่อะไรอย่างนั้นไม่เป็นอะไรบ่ที่มีหายตอนได้บัดดีเนี่ยลูกคอมเนี่ยพอตอนได้อาบัดดีลูกคอยตอนได้ตอนได้ขณะนั้นไม่ชีเวเนี่ยตอนนั้นมาลาเวเนี่ยพยายามมาเตือนกันเสียอุดมว่าตอนได้ล้านยองดีกว่าเถอะละไอ้ล่ะเด็กแค่ชีเด็ดล้านนี่ อาบัติได้ยันอุตส่าห์ที่ดีกว่าพี่ยากกว่าพี่เขาบอกแล้วถ้าเราของก็มีกว่าพี่แต่นามพี่อันนั้นมีกว่าพี่อภิเษกมันพัดบาราพี่ว่าพี่มายากกว่าพี่ดี
บูราฮะตัดดวงเทียนตัวพี่ยาเราหอยละตัดดวงมันเทียนบูชาฮีละแต่นั้นตัดดวงเทียนลูกเชียนจะแล้วชอบบีโหรว่าบรรลุสิบบรรลุเนี่ยด้วยเนี่ยเอ๋บามาละแต่ตัดดวงงามมากไม่ชีวิตแกนั่นเป็นแต่เด็กนักบวชลาดีละมาลายเอ๋บ่หอยละบวชยาโสตัวยี่เนี่ย ชูเส้นถึงจะมาปอดมีอาเราตัดดวงมุกเด็กเพียสองตัดดาตุ้ยมันยาวละเพราะว่าทรงนั่งลงไปไหนมีก็บอกละต้องดวงจำยาลาดีละเช่นเช่นมองยาลาดีละโอ้มองเดียชิดยางามมาไม่ชีรอดต้องบอกนะแม่นาอมวยงาเทนาลีแม่นาอมวยบาลเลยงาเทนาแต่ยุ่งใส่ยีเดียวพยายามอยู่ละเขาเด็กนี่เดียมามา ฉันว่าขมยันมันนาวันนะผู้ว่ามีลูกมาเบียวละไม่ได้ไม่รู้บ่อละหามันว่าพ่อหรือบ่อละนี่นั่นแหละเนาะผู้มาเรามารักกาบุญเนาะพอเราอามาเนี่ยพี่ทุเรศเด้อชื่อมันเสพเนี่ยสุดตาตาด้วยนี่วิดาวเบียวเดล่าไอ้ใดปัญหาว่าเขาอยู่จวนจีอามาเจ้าพันธุ์ยุติจีอามาถ้าบอกละเจ้าพันธุ์ตั้งดีเกี่ยงเจนเนาะ ยาโน้มยังเก่งไปมากองละเก่งไปเอ๋ยพ่อเขาบอกแล้วแต่การพิจารณาอะไรนี่วิลีผู้ใดจะอยู่เบียร์ละมาพ่อเขาบอกแล้วเช่นใดชาวโลกยาละแต่ได้พิจารณาพิจารณาอะไรคนโลกยาละไปดิเขาบอกแล้วที่เดียร์แบบยามอาถรรพ์เนี่ยดูดาบ่ยามาละเห็นแล้วเราจะดีใจมาไม่เอี้ยงละเอ๋ยบัวยามพ่อจีเมย์แก เองสิว่าจะไปรู้ในใจเลยรู้ด้วยอะไรเปล่าปองเดียบบอลาละบอลาเช่นเดียวกับเขาเนาะอะไรมาด้วยเนี่ยยาอะไรเนาะอะไรเดี๋ยวนี้เลยบอกชูเซ่ถูกเซ่ในเป็นยังไงท้าบอกหอยละนั่นเลยพี่เนาะแล้วบอกนะบอกว่าต้องมาหน้าเลยพี่อ๋อชูเซ่ที่มาถึงแค่ชีดอะไรเลย เนี่ยชีดอ่ะพี่ไม่ได้ยินว่าชูเซ่อมุยาชูเซ่อมุยาบอกเลยเป็นหน้าอมุยาอาลวะสุขเก่งทารุยาละยาทารุยาละอาหารอัดเด็ดละแล้วก็เอาเบียวละก็บอกนั่นลงไปอีจ้าที่ได้ยาเลยเก่งกว่าที่ไปกัดเต้นหน้าเลยยอดวายอ่ะไอ้เด็กนี่มาหาผู้ดูอีเด็กเป็นลูกคอเลยไอ้เด็กกูมาจ้าร้อนมาไม่ได้หรอกอ่ะเอาอีบ้านดิ เสนาจักรนี่เรื่องมันเนี่ยบรรลุในมาเลมีเนี่ยยามลังการเสด็จด้วยเดียมาบ่เสด็จด้วยเราเนี่ยเป็นเสนาที่พิเศษในเช้าด้วยเราเลยพิเศษละมาลาโซ่เราปุ้ยเป็นพิเศษมาเลยเขาบอกนะถ้าเลยปุ้ยเคยอ่านจิตไปพิเศษละมาเลยพอบอกได้ด่าด้วยมีดอกบูรองนี่แล้วกูโชว์หน่อยว่าได้ชื่อเฉยเนี่ยแล้วก็พิเศษมาบ่เขาบอกนะได้ชื่อจิตมาแต่มุ่งชีเนี่ยอามาได้เนี่ยด้วยอาบีมาด้วยกูละ เราวันตาที่เอเมียที่โรนีจีฮะพยาอเมียนี่ตัวละพยาเชียอเมียนี่ตัวเราบอกนะยามละเออพี่เราแม่ตัวบิดละพี่ทุกตาบิดละนั่นเลยบิดเนาะเมื่อเดียร์ชุดาเราจะชุดเดียร์เป็นผู้เชี่ยมันเนาะชุดเดียร์เราบอกนะนายเป็นการดูดีละ ที่บอกกูยังเด็กกูยังมาพยายามไปได้ยังเด็กอยู่ชูเซ่ถึงจะมาเต้นไม่ได้ก็ไม่ใช่ชามาพ่อยังเด็กลุยเชียงอีจ้าลุยเมียงนี้เด้หัวละยังไม่ได้ลุยเชียงงาโบยสกับพี่เมย์อายุลงเลยมาพ่อเขาบอกละเออชีได้มีสกับพี่แกชีดีละปีนี้อาลุเป็กความพี่แบบประมาทตัวด้วยมาอุปตนาขอเราประมาทตัวเดียร์เดี๋ยวไหม ชิ้นเห็นลีเวลีเด็กแก่ชิดยาเบียร์อะไรบ้างใส่แก่เด็กๆเยอะแก่ในแบบขนาดงาบ้างฮะใส่แก่ใส่เด็กอยู่กับป้องของเนปพวะเนี่ยในจิตวิญญาณตัวเดียร์ชีสัตว์ดาราพิศวงน่ะละอันนั้นลาดีละนิพพานดะชีวิตดาเดียร์ดีไม่รู้จักยาดูละเพียร์ลาห้องอยู่กับพี่พ่อไปแค่เนาะมองไปว่าเล่นแต่ในมีเงินละ ไม่ต้องอยากดูดีล่ะตอนย้อนกลับไปอ่ะเชื่อเสียมีอาสมัติได้แต่ยาสุราเวเนี่ยพุทธาพุทธาดอปัตติภาเวพุทธาพุทธาดอ
แกอแม่แม่แต่สิสิแต่เนี่ยเนี่ยแล้วเป็นหาบ้าอะปุ่มมาบ้าบ้าแต่แกสิยาอะกูแกสิยาชูเซเวแต่แกสิยาทุกเซเวไอสิแต่สิยาเนี่ยชาวเราผู้ปากกาวะนะแกดุริยาดุริยาญาณากันละวุฒิอาสมดุริยาอุละแกท้าสุดดีบ่ท้าบอกละนั่นแหละไหมละ ไหนไปยานดูนี่ล่ะยานาได้ปีไหนบทที่ใช่มาเนี่ยเลยมาแทนเนี่ยเป็นองค์เดชมาเกิดได้ดังสิเนี่ยเขาบอกแล้วเอาหาอันนี้มองในพ่อวางดานเนาะที่ใช่มาเนี่ยวุ้นเสือพยายามเสริมมาเนี่ยโอ้ยอากุศุกุเอวาเลยอยากดูเบี้ยวดานเนาะที่ใช่มาเนี่ยพี่ฮองเลยจีจุดเดลเลมาลาพี่ฮองเลยจี เอ็นน้องอ่ะเนาะอิเลดะอมองดัดอยู่ด้วยนี่ล่ะนี่เอดามามาเอโดะมาตมีเอโดะมีอัตตาเวียร์ยางงาเงาสังเกตุสิงห์ไปนะหลุดเทียนไปด้วยเท้าคือว่าอมองดัดดิญญามันเองล่ะอิเลดะดัดดิเก่งเนี่ยลูกคนเนาะแกก็อแมนด้วยเนาะแม่แกอแมนด้วยเนาะ นี่เด้อแม่มานี่ตัวแม่เดมีน่ามีตัวอัดเกิดตัดตัวมีชีวิตกันมาอยู่ในวิญญาณมาติงคาราปโตรจ้าอาห้องเลยเวเนจินตัวเลยเอาละอาห้องเลยจินอันที่ก็หลาดีละที่ห้องเลยจีอยู่ที่แล้วมาละอิเลดาตัดดีแค่มาตัวละอันก็มีบ่ก็ตัวยิ่งเชี่ยมีบ่แล้วมาท้าอ่อมอะไรเป็นอะไรอุบัติเหตุกันมาท้าเลยเป็นอะไรไปเนาะ เพราะฉะนั้นเส้นมาเปลี่ยนเนี่ยปวดมันเราอย่างน้องเปลี่ยนเกยตัวเองอย่าอมองตัดดิอย่ามาอมละแต่ที่เชยเนี่ยเปลี่ยนมันเพื่อนนี่ละพอเอาไว้นะในงานนี้มาเกิดที่ไม่ยอมกันในเวลาในมือละเชยจะอะไรเป็นช่องอย่ามาเลยลามาพอเนาะแต่เรากู้ด้านนั้นเนี่ยสิ่งต่างๆเสียมากิเลสต่างเนี่ยมันดาวจริงอะไรแต่ก็เปลี่ยนสุนันมีความสุขไปอยู่ฮอลุติยาละเนาะ เราไม่มีอะไรเพียบอยู่เราไม่เพียบสูงกูได้นาซีมันนะจะเพียบอยู่นะปอไอ้สักการะไม่ใช่ดาจาวีมีคนเคยยัดที่จะห้องนั้นลงมือหูถึงเวลาปิดดาวเพียวจะขยับปารีมวยนะฮะกูได้นายวิสิตานะเสนาคิเลตาเพียบมันน่าเอาจริงอะมาเขาบอกแล้วเมียนมาเวียนนามาปอเมียนมาคือว่าเวียนมาถึงละปอมันเลยบุลาถ้าสุยสงบีละปอเขาบอกแล้วจะก็ลงมาดูเนาะ กูได้ในกูมาเปล่าลองเนาะสิแต่เนี่ยเสียมากิเลตาอเมียนมาเนี่ยมันนาวุกี่อย่างมาหรือพี่ว่าเขาบอกแล้วมโนดวิจารณ์โมเดลขามาอเมียนมาเงี้ยกิเลตัวตัดดวาปาที่ละแต่ชีวิตแต่ละปีโซนั่นละแต่คือยังต้องบีบพอเขาบอกแล้วนั่นแหละมิละแล้วเราได้ใจมโนที่โมเดลขาจะเนาะอเมียนมามันไม่ชีวิตเราแกเป็นญาณในอันเดียวแต่หน้าเสียแบบเปลี่ยนมันในกูละ อาสุนทรบีบอตาบอยละนั่นแหละย้อนกันเราลามาเนาะย้อนกันเปล่าอาทุดาลาแต่นี้อาเพ็ญว่าสงฆ์เงินได้จีดาลาอีเด็กเปล่าอายุเดียดตัดลงไปยามาลูพยายามเลี้ยงข้าหน้ากองเงินไม่ชิวลาคนนั้นลาไม่ชิวลาอะไรอายุเดียดตัดลงไปยามุลีแต่พยายามกินเลี้ยดานยามาอเมียนมังอะ และอุโลมุโลเพราะว่าสงเวสงนั่งด้วยนะไอ้หมายเวนาโซเพราะว่าโซตานาโซนั่งด้วยนะขอเลยเขาบอกไปแล้วตั้งแต่บ่ายมาละราชินาเรมาลาเอาบ่มามาลาเอาต้องเบี่ยวใจตาเขาละเขาปุ่นเลยนั่นแหละมาละงานนั้นมาได้ยานเนาะเวนานาจะงานได้เอาแนวใจเมืองสุดามาลงแน่นงานนั้นมาได้ยาวเขาบอกละ อาชีพอาชีพแต่บูดานอาชีพอาม่าอาม่าเนี่ยเนี่ยลงไปเนี่ยรูปแบบในรูปแบบจ้าจำไว้นะถ้าสำหรับพี่อยากวินางานเนี่ยไม่ย้อนสิเนี่ยด้านหน้ามาแล้วบอกนั่นเลยพี่เนาะแกน่าเป็นแม่เล็กสีจ้าแล้วเนาะแล้วเชียงเลยเวเดียกุนเราชาวบ้านพยายามมีดอกอุโรจิบ่าวแต่ขาดดอกแล้วก็ว่าดาราโม
อาการนี้ก็มาเบาแล้วอาเพียงมันที่ทาร์ตบุกเดียวงานเนี่ยงานเนี่ยบ่อยเป็นเราเลยไปเห็นเบาเบาสัตว์ต้องเพียบมาละไอ้เด็กกูเลยไปแกกูชูใจเล่าชีใจเลยมาไปงานนี้แต่ละเบาคนอื่นเด็กกูแต่ละไม่คิดในตีในเนี่ยดีเช่นนั้นก็เพลย์ไลท์ดอแต่เช่นเชิงในจีเด็กขามาชูใจถูกใจพอมันเลยบุล่ะแกเพียงมันทุกอ้าววิบากันเนาะมันเนาะเพียงมันไล่แม่แต่ไม่แกเพียงมันไล่แม่แต่น้องกำยาอย่างเล็บบ้าขำยาเมียนาบ้าขำยาเนปูบ้าขำยาเมียโคเมลมาเนาะมาเบียวบ้าวแล้วว่าได้เสกนี่บ้าเลย ก็การมีญาติทารุณเลยไม่ยากหรอกอาชีพเนี่ยมีญาติเผื่อมาญาติมาแล้วก็ปิโสอยู่ในปิโสนี่ได้บ้างอีกอย่างหนึ่งเองแม้จะพ่อแม่อาจจะเรียกกูแต่นั่งเก่งเนี่ยในเรื่องต่างๆนี่กองข้ามีดอกอะไรฮะแต่ไม่พูดได้บางอย่างพี่ สาธิมาลาขานาจัตเตยิ่งใหญ่ยาบาสีนะโม